హాయ్ ఫ్రెండ్స్, చూడండి ఇది వచ్చేసి ట్యాంకర్ని తీసుకుపోతున్న ట్రాక్టర్. ఇది సడన్గా మనం రైతు దగ్గర పొలంలో పోతున్న క్రమంలో ఇది బోల్తా పడిపోయింది. చాలా దారుణంగా పడిపోయింది ఇది. సో లక్కీగా ఏంటంటే డ్రైవరు ముందే గమనించి దూకుపోవడం వల్ల ఆయనకి ఎలాంటి ప్రమాదం అయితే జరగలేదు. సో మనము ఆ లోడ్ ట్రాక్టర్ని తీసుకోవడం ఒక ఎత్తు అయితే ట్యాంకర్ని అయితే కంపల్సరీగా కేర్ఫుల్గా అయితే తీసుకువెళ్ళాలి. గట్టుల దగ్గర అప్ అండ్ డౌన్స్ ఉంటాయి కదా, సో అలాంటి దగ్గర ఈ వాటర్ సోర్స్ అనేది కంప్లీట్గా ఒక సైడ్కి నెట్టేసి ఈ రకంగా బోల్తా పడింది. ఇది చూడండి ఎంత దారుణంగా పడిందో. సో ఇలాంటి ప్రమాదాలు జరుగుతూ ఉంటాయి కాబట్టి ఇలాంటి ట్యాంకర్లు అనేది మనము తీసుకెళ్లేటప్పుడు చాలా కేర్ఫుల్గా ఉండాలి. అప్ అండ్ డౌన్స్ ఉన్న దగ్గర ఎట్టి